కురిసెను ఆనందాలు జత కలిసెను అనుబంధాలై ఇది దేవుని కార్యం శుభ తరుణం ఇది దేవుని కార్యం శుభ తరుణం కురిసెను ఆనందాలు జత కలిసెను అనుబంధాలై ఇది దేవుని కార్యం శుభ తరుణం ఇది దేవుని కార్యం శుభ తరుణం సృష్టిలో మొదటిగా ఆదాము హవ్వలను దేవుడే చేసెను జతపరచి దీవించెను సృష్టిలో మొదటిగా ఆదాము హవ్వలను దేవుడే చేసెను జతపరచి దీవించెను వివాహము అన్నిటిలో ఘనమైన బంధం నిలిచిపోవాలి ఎన్నటికీ ఈ బంధం వివాహము అన్నిటిలో ఘనమైన బంధం నిలిచిపోవాలి ఎన్నటికీ ఈ బంధం కురిసెను ఆనందాలు జత కలిసెను అనుబంధాలై ఇది దేవుని కార్యం శుభ తరుణం ఇది దేవుని కార్యం శుభ తరుణం యేసే గృహమును కట్టెను స్థిరముగా క్రీస్తు యజమానిగా పాలించును ప్రభువుగా యేసే గృహమును కట్టెను స్థిరముగా క్రీస్తు యజమానిగా పాలించును ప్రభువుగా ఒకరికి ఒకరు తోడై ఐక్యమవ్వాలి క్రీస్తులో ప్రేమ భక్తి కలిగి జీవించాలి ఒకరికి ఒకరు తోడై ఐక్యమవ్వాలి క్రీస్తులో ప్రేమ భక్తి కలిగి జీవించాలి కురిసెను ఆనందాలు జత కలిసెను అనుబంధాలై ఇది దేవుని కార్యం శుభ తరుణం ఇది దేవుని కార్యం శుభ తరుణం కురిసెను ఆనందాలు జత కలిసెను అనుబంధాలై ఇది దేవుని కార్యం శుభ తరుణం ఇది దేవుని కార్యం శుభ తరుణం
నిర్ణయమే పరిణయమాయనిలా, ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. పరమున నిర్ణయమే పరిణయమాయనిలా, ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. వీడని అనుబంధమే వేసావు నీవు ఇలా, ఆనందరాగాలలో ఉండాలి ఎల్లవేళలా. పరమున నిర్ణయమే పరిణయమాయనిలా, ప్రభువని సంకల్పమే పాడాలి ఒక పాటలా. జత కలిపారు దైవజనులే దేవుని సన్నిధి నీడలో. జత కలిపారు దైవజనులే దేవుని సన్నిధి. రాకేష్ హెప్సిబా ఇద్దరు జతపరచబడ్డారు. ఈరోజు ఈ రిసెప్షన్లో వాళ్ళిద్దరు అందరితో కలిసి ఈ విధంగా ఉండాలనేసి ఆశపడి ఈ రిసెప్షన్ ప్రోగ్రాం పెట్టారు. భార్య భర్తలకు కావాల్సిన సందేశం మీరు మాకు దయచేసి మీరు మాతో మాట్లాడమని యేసు నామములో వేడుకుంటున్నాము తండ్రి. ఆమేన్. అడగాలనుకుంటున్నాను, క్రిస్టియన్ అని ఎలా పాస్టర్ గారు వారికి పెళ్లి చేశారంటే బ్యాప్టిజం సర్టిఫికేట్ తీసుకున్నారు, ఆ తర్వాత వారన్నీ చూసి చేశారు. కానీ క్రిస్టియన్ కి బైబిల్ నాలెడ్జ్ లేకపోతే క్రిస్టియన్ కాదు వారు. దే నీడ్ ఎ నాలెడ్జ్ ఆఫ్ గాడ్. బైబిల్ ఇది మనం అందరం చదవడం కోసం ఉంది. కాబట్టి మా చర్చ అయిపోయింది. ఇద్దరు చాలా ఇంటినిచ్చారు, చాలా అమ్మ చెప్తావు నువ్వు ఎంత ధైర్యం, ఎంత ధైర్యం ఉంది వాళ్ళిద్దరికి బైబిల్ గురించి నేను చెప్తామనేసి. దట్స్ వెరీ గుడ్. వీళ్ళు వీళ్ళకి ఏం చేస్తామంటే నిలబడండి, ఇద్దరు నిలబడండి. నీకు ఏ బైబిల్ ఏ వచనం వస్తుందో చెప్పమ్మా. That he gave his only begotten Son, that whoever believes in him shall not perish, but have an eternal life. వావ్, చెప్పకపోతే మంచి మాట చెప్పాడు. వెరీ గుడ్. ఇదే
ఏంటంటే చెప్పలు గుర్తుమంటే ఇంట్లో Unless the Lord builds the house, the work of the builders is wasted. So ఇది తెలుగులో యెహోవా ఇల్లు కట్టించిన ఎడల దాన్ని కట్టువారి ప్రయాసం వ్యర్థమే. సో యాక్చువల్లీ మా పెళ్ళి కూడా వీ హ్యావ్ బిన్ ప్రేయింగ్. సో గాడ్ చిత్తం ప్రకారం జరిగినది అండ్ గాడ్ హెల్ప్, బికాస్ అన్లెస్ గాడ్ హెల్ప్ ఇస్ దేర్ ఇట్ వోంట్ హ్యాపెన్ అనేసి. సో దిస్ ఇస్ వన్ ఆఫ్ ద వర్సెస్ అనుకుంటున్నాను. ఇస్తే ప్రసంగం చేసేలాగా ఇప్పుడు ప్రసంగం చేసేలాగా. ఇంకో క్వశ్చన్ నేను అడగబోతున్నాను. మీ మ్యారేజ్ అయితే మాకు చాలా హ్యాపీ, వీఆర్ ఆల్ హ్యాపీగా ఉన్నాం, సంతోషం. బట్ 3 క్వాలిటీస్ మీ హస్బెండ్లో ఏం నచ్చిందో, 3 క్వాలిటీస్ మీ వైఫ్లో ఏం నచ్చినాయో, 3 పాయింట్స్ నువ్వు చెప్పాలి, 3 పాయింట్స్ నువ్వు చెప్పాలి. ఓకే, ఫస్ట్ ఎవరు చెప్తారు? నువ్వు చెప్పు. 3 పాయింట్స్ ఏం నచ్చినది చెప్పు. First thing and prayerful. Number 1, prayerful. చాలా మంచి ప్రార్థన పరురాలు. వెరీ గుడ్. ఓకే. Obedient. ఒబీడియన్ ఎవరికి? ఓకే, దేవుడికి కూడా. వెరీ గుడ్. ఒబీడియన్ And loving. అండ్ వెరీ లవింగ్ అండ్ కేరింగ్. దట్స్ వెరీ గుడ్. చెప్పండి కూడా. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. అప్పుడు చెప్పండి మీ హస్బెండ్ గురించి. ఫస్ట్ థింగ్ ఏంటంటే సెల్ఫ్ డిసిప్లిన్, సెల్ఫ్ డిసిప్లిన్. వెరీ గుడ్. ఓకే. హార్డ్ వర్కింగ్, హార్డ్ వర్కింగ్. వెరీ గుడ్. స్ట్రైట్ ఫార్వర్డ్. స్ట్రైట్ ఫార్వర్డ్, హార్డ్ వర్కింగ్. ఓకే. అంతేనా? థర్డ్ స్ట్రైట్ ఫార్వర్డ్. ఇంకా వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. ఆనెస్టీ. రైట్ అమ్మా, వెరీ గుడ్. సి మీ ఇద్దరు బాగుంటారు. చెప్పండి కొడతారు గట్టిగా మనం. కూర్చోండి. థ్యాంక్ యూ. కానీ మీరిద్దరు చేసే తప్పేం తెలుసా? మీకు ఏంటిది మీ దినము, కానీ వితౌట్ ఇది లేకుండా ఏమి కుదరదు. దయచేసి అబ్బాయికి అమ్మాయికి బైబిల్ ఇవ్వండి ఇమ్మీడియట్లీ. ఎవరైనా తీసుకొచ్చి బైబిల్స్ ఇవ్వండి. అసలు మీరు బైబిల్ తెచ్చారా? అసలు క్రిస్టియన్ ప్రోగ్రాంలో బైబిల్ వాక్యం చెప్పకుండా ఏ ప్రోగ్రామ్ నేను నాకు 14 డిగ్రీస్ ఉన్నాయండి. నేను 16 కంట్రీస్కి వెళ్ళాను. నేను చదివాను, మ్యారేజ్ కౌన్సిలర్. నేను మ్యారేజ్ ఎలా ఉండాలి, మ్యారేజ్ ఏంటి, ఇవన్నీ తెలుసుకోవాలి. ఇవి తెలుసుకోకుంటే ఎలా? ఇప్పుడు కొంతమందికి పెళ్లి చేశాం మనం, వాళ్ళకి అడగాలి, ఏమ్మా ఎలా ఉంది మీ మ్యారేజ్ లైఫ్ అంటే హస్బెండ్ అంటే తెలియదు, మ్యారేజ్కి రెడీ అయిపోయాం. మనం చేస్తుంది పెద్ద మిస్టేక్ ఏంటండి, పాస్టర్స్ చేసే పెద్ద మిస్టేక్. నా చర్చలో కంపల్సరీ ఇద్దరికి కౌన్సిలింగ్ ఇస్తాను. నేను కౌన్సిలింగ్ సర్టిఫికేట్ ఉంటేనే మ్యారేజ్ చేస్తాను. తెలియాలి వాళ్ళ వైఫ్ అంటే ఏంటిదో, హస్బెండ్ అంటే ఏంటో. ఇప్పుడు చూడండి ఎంతమంది ఫ్యామిలీలో గొడవలు, బాధపెట్టాలి, గొడవలు గొడవలు గొడవలు. వై? గుర్తుపెట్టుకోండి, లైఫ్లో ఫస్ట్ జరిగింది దేవుడు ఆదాము అవ్వను సృష్టించిన తర్వాత ఈ హస్బెండ్ ఏం తెలుసా, దేవుని మాటలు విని భార్యకు నేర్పించాలి, భార్య దానికి లోబడి ఉండాలి. ఇది ఒకవేళ హస్బెండ్ చేయడం లేదనుకోండి, మన క్రిస్టియన్ లైఫ్ లో చూసుకుందాం, ఆడవాళ్ళకి బాగా వాక్యం తెలుసు, మగవాళ్ళకేమో వెనక దాచుకుని ఉంటారు. బాబు ఇంకా అర్థమైపోతలేదు. ఆదాముకి దైవ జ్ఞానం రావాలి. క్రికెట్ ప్లేయర్స్ ఎంతమంది ఉంటారు చెప్పండి అంటే 12 మంది ఉంటారు సార్ అన్నాడు. చెప్ప పేర్లు చెప్పంటే టకా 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 పేర్లు చెప్పారు. అప్పుడు నేను అడిగాను, శిష్యులు ఎంతమంది అంటే నాకు తెలియదు సార్ అన్నాడు. యేసుప్రభు శిష్యులు ఎంత అంటే తెలియదు నాకు అన్నాడు. పేర్లు చెప్పని చెప్పాను. నాకు రాశారు, ఒకే తెలుసు ఏంటంటే జాన్ అంట. ఎందుకు తెలుసా? ఒకటి తెలుసు, ఆయన పేరు కూడా జాన్ అంట. అది ఒకటే తెలుసు అంట ఆయన. సో ఈరోజు ఏమవుతుందంటే, ఏదైతే మనం నేర్చుకోవాలో, ఏదైతే మనకు కావాలో అది మనం పక్కన నెట్టేస్తున్నాం. అది వెరీ డేంజర్ లైఫ్. ఇప్పుడు అమ్మ మీకు లైట్ వేసి ఇవన్నీ ఫోటోలు తీస్తారు, ఈరోజు చేస్తారు, రేపు ఎవరు చేయరు కదా, రేపటి నుంచి మీ ఇద్దరు జీవించారు కదా, రేపటి నుంచి మీ ఇద్దరు నడవాలి కదా. మరి దానికి కావాల్సిన సబ్జెక్ట్ ఏముంది అనేది మనం తెలుసుకుంటే చాలా బాగుంటుంది. మ్యారేజెస్ లో దేవుడి ద్వారా గుర్తుపెట్టుకోండి, ప్రతి మ్యారేజ్ లో భార్య భర్త ఇద్దరు కలిసి వాళ్ళ జీవితాన్ని ముందుకు తీసుకెళ్ళాలి. నంబర్ పాయింట్ 1, దేవుడు మీ మ్యారేజ్ లో ఇన్వాల్వ్ కాడు అన్లెస్ అంటిల్ మీరు ఆయన పిలిస్తేనే ఆయన ఇన్వాల్వ్ అవుతాడు. మీ డైరెక్ట్గా వచ్చేసి అమ్మ ఏంటి చెప్పు అని అన్నాడు దేవుడు. లార్డ్ ప్లీజ్ దిస్ ఇస్ మై సిచ్యువేషన్, మీకు ఇన్వైట్ చేస్తున్నా, మీరు రండి నాతో మాట్లాడు. దేవుడికి ఇన్వైట్ చేయాలి. మీరు దేవుడికి ఎప్పుడైతే మనం ఇన్వైట్ చేస్తామో దేవుడు మన ఫ్యామిలీలోకి దిగి వస్తాడు. మన ఫ్యామిలీ
కార్యాలు చేస్తాడు. మీ కుటుంబంలో దేవుడు మొదటి స్థానం. శ్రేయ అండ్ రాకేష్, ఫస్ట్ గాడ్. జీవితం అనేది చాలా సుందరమైనది, చాలా హ్యాపీ లైఫ్, చాలా ఆనందంగా జీవించాలి. కానీ గొడవలతో దాంతో ఉండదు. మొదటి పాయింట్ ఇది. మ్యారేజ్ లో ఇంకో పాయింట్, 1 year ప్రేమిస్తావు, 3 years ప్రేమిస్తావు, అప్పుడు ఏమైతే నాకు తెలియదు, అప్పుడు నాకు తెలియదు. కానీ భార్యకు లోపడాలి భర్తను తెలుసుకొని మీరు దేవుడి వాక్యాన్ని ముందు పెట్టుకొని మీ ఇద్దరు లైఫ్ ని హ్యాపీగా తీసుకొని వెళ్ళాలి. నువ్వు ఆయనలాగా లేవు, నువ్వు ఇలాగా లేవు. ఈయన అంటాడు నువ్వు కూర బాగా చేస్తలేవు అంటే ఆమెలాగా ఈమె ఎందుకు చేస్తుందండి? చేయదు. ఈమె వేరే స్పెషలిస్ట్ అనుకుంటా. ఏమ్మా కేక్ స్పెషలిస్ట్ నువ్వు, అది డెజర్ట్స్ కేక్స్ అవి చేస్తా ఉన్నావు. అప్పుడు నేను నువ్వు ఇలా అనొచ్చు, ఆయన కూర బాగా చేసి నువ్వు చేయలేదంటే ఆయన ఒడ్డు మండుతుంది. ఓకే, అర్థమైందా? అప్పుడు నువ్వు కూడా ఆయన అది చేస్తున్నాడు నువ్వు ఇది చేస్తున్నావు అంటే తిక్కరు ఆయన కూడా. సో మీరు మీ లైఫ్ వేరమ్మా. ఒక్కొక్కరికి ఒక్కొక్క గిఫ్ట్ ఉంది. ఆ గిఫ్ట్ లో ఎంజాయ్ చేయాలి. అంతేగాని వాళ్ళకి లేరు వీళ్ళగా ఉండరు, నాలాగా ఈయన ఉండడు, ఈయనలాగా ఆయన ఉండడు, ఎవరు ఉండరు. ఎవరిలాగా బాగానే ఉంటారు. ఎవరి జీవితం బాగుంది, ఎవరి లైఫ్ అంటారా. ఇంకా నేనైతే అంటాను మీరిద్దరు సమృద్ధిగా దేవుళ్ళు ఆనందించి సమృద్ధిగా ఆర్థికంగా ఉండి హ్యాపీగా ఉండాలని కోరుకుంటున్నాను. పరిశుద్ధమైన దేవ మీ వందనాలు చేస్తున్నాను. ఈరోజు పెళ్లి కుమారుడికి పెళ్లి కుమార్తె ఇద్దరు ఏకపరచబడి జతపరచబడి ముందుకు వెళ్ళాలని నేను కోరుకుంటున్నాను. తండ్రి, వచ్చిన వాళ్ళందరినీ కూడా దీవించమని యేసుక్రీస్తు నామములో వేడుకుంటున్నాను పరమ తండ్రి. ఆమేన్. దయచేసి బాగుంటుంది, ఊసులాడితే బాగుంటుంది, గుండె మీద గువ్వలాగా నువ్వు వాలితే బాగుంటుంది, నిన్ను తాకితే బాగుంటుంది, నువ్వు ఆపితే బాగుంటుంది, కంటికున్న కాటుకంత ఒంటి కంటితే జాగించుకుంటానే నిన్నే నెత్తి నెట్టుకుంటానే, నువ్వే చెప్పినట్టు వింటానే, చెలి చెలి జాలి చూపవే. తడి చేసేద్దాం పెదవులని, ముడి వేసేద్దాం మనసులని, నా చేసుకుందాం మాటలని, దోచేసుకుందాం హాయిని. కాదంటానేంటి చూస్తూని చొరవా, వద్దన్న కొద్ది చేస్తావు గొడవ. ప్రార్థన చేసిన తర్వాత మీరు అందరూ వచ్చి కలవచ్చు. భోజనాలు మనకు ఉన్నాయి. వాళ్ళు దేవుడిని మొదటి స్థానం ఇచ్చి వాళ్ళ జీవితంలో ముందుకు కొనసాగించే కృప ఇచ్చేమని యేసుక్రీస్తు నామములో వేడుకుంటున్నాను పరమ తండ్రి. ఆమేన్. అమ్మో నువ్వు గడుసు కదా, నీకు తెలుసు కదా, బయట పడవు కదా, కదా కదా ఎంత సేపిలా. వెలివేసేద్దాం వెలుతురుని, పరిపాలిద్దాం చీకటిని, పట్టించుకుందాం చెమటలని, చుట్టేసుకుందాం ప్రేమని. నువ్వేమో పెడుతుంటే కొందరలు, నాలోన సిగ్గు చిందర వందరలు, అందంగా సర్దుతూ నా ముంగురులు, మూసావు అన్ని దారులు. కొంచెం వదిలానంటే నిన్నిలా మొత్తం
జారిపోవా వెన్నెలా దారి లేక నేనిలా బంధించనే అన్ని వైపులా బాగుంటుంది నువ్వు నవ్వితే బాగుంటుంది ఊసులాడితే బాగుంటుంది గుండె మీద గువ్వలాగా నువ్వు వాలి. आरा से प्यारू అందం తన ఊరు సారే హుషారు బేగం బేజారు ఆరా సే ప్యారు అందం తన ఊరు దిల్ మాంగే మోరు ఈ ప్రేమే వేరు నా రోజా నువ్వే నా దిల్ సే నువ్వే నా అంజలి నువ్వే గీతాంజలి నువ్వే నా రోజా నువ్వే నా దిల్ సే నువ్వే నా అంజలి నువ్వే గీతాంజలి నువ్వే నా కడలి కరటంలో ఓ మౌన రాగం నువ్వేలే నీ అమృతపు జడిలో ఓ ఘర్షణే మొదలైందే నా సఖివి నువ్వేలే నీ దళపతిని నేనేలే నా చెలియ నువ్వేలే నీ నాయకుడు నేనే నువ్వు ఏ సంట నో అంటే నో అంట ఓకే బంగారం నా రోజా నువ్వే నా దిల్ సే నువ్వే నా అంజలి నువ్వే గీతాంజలి నువ్వే నా రోజా నువ్వే నా దిల్ సే నువ్వే నా అంజలి నువ్వే గీతాంజలి నువ్వే నా ప్రేమ పల్లవిలో నువ్వు చేరవే అను పల్లవిగా నీ గుండె సడిలయలో నే మారనా నీ ప్రతిధ్వనిలా నీ కనుల కలయికలో కన్నాను ఎన్నో కలలెన్నో నీ అడుగులకు అడుగై ఉంటాను నీ నీడై నువ్వు అంటే నేనుంట కడదాకా తోడుంటా ఓకే నా బేగం ఆరా సే ప్యారు అందం తన ఊరు సారే హుషారు బేగం బేజారు నా రోజా నువ్వే నా దిల్ సే నువ్వే నా అంజలి నువ్వే గీతాంజలి నువ్వే నా రోజా నువ్వే నా దిల్ సే నువ్వే నా అంజలి నువ్వే గీతాంజలి నువ్వే Chakra based meditation music. Saregama Karwa Wellness. నా
ఏమైనా హైరానా మొదలాయి నాలోనా లలనా నీ వలనా నానా హైరానా అరుదైన హైరానా నెమలి కలుపులకింతై నా చెంపలు నిమిరేనా దానాదిన ఈ వేళ నీలోన నాలోన కనివినని కలవరమే సుమశరమా వందింతలయ్యేనా అందం నువ్వు నా పక్కన ఉంటే వజ్రంలా వెలిగే ఇంకొంచెం నువ్వు నా పక్కన ఉంటే వేయింతలయ్యే నా సుగుణం నువ్వు నా పక్కన ఉంటే మంచోణ్ణవుతున్నా మరి కొంచెం నువ్వు నా పక్కన ఉంటే ఎప్పుడూ లేని లేని వింతలు ఇప్పుడే చూస్తున్నా గగనాలన్నీ పూల గొడుగులు భువనాలన్నీ పాల మడుగులు కదిలే రంగుల భంగిమలై కనువిందాయను పవనములు ఎవరు లేని లేని దేవులు నీకు నాకేనా రోమాలన్నీ నేడు మన ప్రేమకు జెండాలాయే ఏ మాయో మరేమో నరనరమో నైలునదాయే తనువేలేని ప్రాణాలు తారాడే ప్రేమల్లో అనగనగా సమయములో తొలి కథగా వందింతలయ్యేనా అందం నువ్వు నా పక్కన ఉంటే వజ్రంలా వెలిగే ఇంకొంచెం నువ్వు నా పక్కన ఉంటే వేయింతలయ్యే నా సుగుణం నువ్వు నా పక్కన ఉంటే మంచోణ్ణవుతున్నా మరి కొంచెం నువ్వు నా పక్కన ఉంటే लहराई ए ले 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 लहराई लहराई गुंड వెచ్చనయే ఊహలే గిరాయి లహరాయి లహరాయి గోరువెచ్చనైన ఊసులదిరాయి ఇన్ని నాళ్ళు ఎంత ఎంత వేచాయి కళ్ళలోనే దాగి ఉన్న అమ్మాయి సొంత మల్లె చేరుతుంటే ప్రాణమంత చెప్పలేని హాయి లహరాయి లహరాయి గుండె వెచ్చనయ్యే ఊహలే గిరాయి లహరాయి లహరాయి గోరు వెచ్చనైన ఊసులదిరాయి
చెక్కిలితో సిగ్గుల తగువాయే రోజా పెదవులతో ముద్దుల గొడవాయే వంటగదిలో మంటలన్నీ ఒంటిలోకే వంపుతుంటే మరి నిన్న మొన్న ఒంటిగా ఉన్నాయి నేడే లహరాయి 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 గుండె వెచ్చనయే ఊహలెగిరాయి లహరాయి లహరాయి గోరు వెచ్చనైన ఊసులెగిరాయి పాలలనే మరిచే సరసాలే తేదీ వారాలే చెరిపే చెరసాలే చనువు కొంచెం పెంచుకుంటూ చనువు బరువే పంచుకుంటూ మనలో కమ్మాయికం ఏకమవుతూ ఏకాంతాలే లహరాయి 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 గుండె వెచ్చనయే ఊహలెగిరాయి లహరాయి లహరాయి గోరు వెచ్చనైన ఊసులెగిరాయి ఇన్ని నాళ్ళు ఎంత వేచాయి కళ్ళలోనే దాగి ఉన్న అమ్మాయి సొంత మల్లె చేరుతుంటే ప్రాణమంతా చెప్పలేని హాయి ఎన్నెన్నో వర్ణాలు వాలాయి చుట్టూ నీతోటినే సాగగా పాదాలు దూరాలు మరిచాయి ఒట్టు మేఘాలో ఉన్నట్టుగా ఇక లేదు నీ చూపు ఆకట్టగా ఈ జాలినే పొట్టు నమ్మెట్టుగా లేటుగా ప్రేమే ఏమో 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 నన్ను తాకే హాయే ప్రేమో ఏమో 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 చెప్పలేని మాయే ప్రేమో ఏమో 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 నన్ను తాకే హాయే ప్రేమో ఏమో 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 చెప్పలేని మాయే ప్రేమో ఈ వేళ నాలోకి కళ్ళారా చూస్తున్నా ఉంటుండి ఏ మాటో అన్నానని సందేహం నువ్వేదో విన్నావని విన్నట్టు ఉన్నావా బాగుందని తెలియదారిద్దని ఏమో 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 నన్ను తాకే హాయే ప్రేమో ఏమో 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 చెప్పలేని మాయే ప్రేమో
చేరింది నీలోనా ఈ చోటే కాలాన్ని ఆపాలని నీతోటి సమయాన్ని గడపాలని నా జన్మే కోరింది నీ తోడుని గుండె నీదేనని ఏమో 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 నన్ను తాకే హాయే ప్రేమో ఏమో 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 చెప్పలేని మాయే ప్రేమో నన్ను తాకే హాయే ప్రేమో ఏమో చెప్పలేని మాయే ప్రేమో కనులే కలగనగా నిజమై మెరుపల్లే వాలేగా నా ఊపిరి నడగా తన ఊపిరి జదగా కలగలిసి మురలయ్యే నాలో అలజడిగా అరిరే అరిరే మనసే అదిరే నీ వల్ల నాలో నై అల్లరే ఎవరే ఎవరే కుదురే చదిరే తొలిసారి తనువంత ఓ జాతరే ఆరాటము మోమాటము జతగా కలిగే నాకెందుకో అలవాటులో పొరపాటుగా నన్ను నేను దాచున్నానెందుకో నీ అడుగుల వెంట నే గురుతై ఉంటా నీ పాదమే దాటు ప్రతి చోటున నీ పెదవులు తాకే నా పేరును వింటా ఓ స్పర్శకే పొంగిపోతానట కాలం కలిపింది జోడి బాగుందని ప్రాణం అడిగింది నీ తోడు సాగాలని దూరం దూరం అయ్యే దారి చూపిస్తుంది ఒకటవని ఆకాశం తానే చినుకల్లే మారి అక్షింతలై పైన రాలాయిగా ఆ ఉరుముల శబ్దం మనసున నిశ్శబ్దం మోగాయిలే మేళ తాళాలుగా నా భాషలో రాయలేనన్ని భావాలు నా ఊహలో మౌనం మౌనం వీడి మాటే నేర్పిస్తుంది ప్రేమలో
నిజమేనే చెబుతున్నా జానే జానా నిన్నేనే ప్రేమిస్తున్నా నిజమేనే చెబుతున్నా ఏదేమైనా నా ప్రాణం నీదంటున్నా వెళ్ళకే వదిలెల్లకే నా గుండెని దాచేసిలా చల్లకే వెదజల్లకే నా చుట్టూ రంగుల్నిలా తారారే రారే రారే నా తారారే నారే రే తానారే నారే తానారే నా తారారే రారే రే వెన్నెల తెలుసే నాకు వర్షం తెలుసే నిన్ను కలిసాకే వెన్నెల వర్షం తెలుసే మౌనం తెలుసే నాకు మాట తెలుసే మౌనంలో దాగుండే మాటలు తెలిసే కన్నులతో చూసేది కొంచెమే గుండెల్లో లోతే కనిపించేనే పై పైన రూపాలు కాదులే లోపలి ప్రేమే చూడాలిలే నిజమేనే చెబుతున్నా జానే జానా నిన్నేనే ప్రేమిస్తున్నా నిజమేనే చెబుతున్నా ఏదేమైనా నా ప్రాణం నీదంటున్నా పెదవులతోటి పిలిచే పిలుపుల కన్నా మనసారా ఓ సైగే చాలంటున్నా అడుగులతోటి దూరం కొలిచే కన్నా దూరాన్నే గుర్తించని పయనం కానా నీడల్లే వస్తానే నీ జతై తోడల్లే ఉంటానే నీ కదై మోయిను పాపల కంటి గుండెపై కవితల్లి రాసావు దేవతై నిజమేనే చెబుతున్నా జానే జానా నిన్నేనే ప్రేమిస్తున్నా నిజమేనే చెబుతున్నా ఏదేమైనా నా ప్రాణం నీదంటున్నా నీ వెంటే నేనుంటే బాగుందే చాలా నీ నీడకు పేరుంటే నాదయ్యేలా నీతో అడుగేస్తుంటే బాగుందే చాలా నేనెందుకు పుట్టానో తెలిసొచ్చేలా నీకోసం ఏం చేస్తున్నా నాకేనే నచ్చేస్తున్నా ప్రాణాలే పంచి పాలా నువ్వడగడమే ఆలస్యమనేలా నీ వెంటే నేనుంటే బాగుందే చాలా నీ నీడకు పేరుంటే నాదేలా నీతో అడుగేస్తుంటే బాగుందే చాలా నేనెందుకు పుట్టానో తెలిసొచ్చేలా ఒక పుస్తకమైతే నెమలికై నీతో ఉంటా నువ్వే ఒక కిటికీవైతే వెలుతురులా నిన్ను చూస్తుంటా నా చిరునామా ఏదంటే నీ చిరునవ్వేనని చెబుతా నా గమ్యం ఎక్కడ అంటే నీ పయనాన్నే చూపిస్తా నీ కలలే నిజమయ్యేలా నువ్వు కలగనడం ఆలస్యమనేలా నీ వెంటే నేనుంటే బాగుందే చాలా నీ నీడకు పేరుంటే నాదయ్యేలా నీతో
అడుగేస్తుంటే బాగుందే చాలా నేనెందుకు పుట్టానో తెలిసొచ్చేలా నా రాజకుమారుడు నువ్వు, నా రంగుల లోకం నువ్వు, నిసమల్లే వచ్చేసావు, హృదయాన్ని పంచేసావు. నీ కన్నుల కలలే తీసి నా కంటికి కాటుక చేసి నా మనసుకి ప్రాణం పోసి వెన్నెలతో నింపేశావు. అద్దంలా నన్ను దిద్దావు, నా పెదవుల్లో తొలి ముద్దయ్యావు. నీ వెంటే నేనుంటే బాగుంది చాలా, నీ నీడకు పేరుంటే నాదయ్యేలా నీతో అడుగేస్తుంటే బాగుంది చాలా. నేనెందుకు పుట్టానో తెలిసొచ్చేలా ఇంతకన్నా మంచి పోలికేది నాకు తట్టలేదు గాని అమ్మో, ఈ లవ్ అనేది బబ్లు గమ్ము అంటుకున్నదంటే పోదు నమ్ము. ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్ము, ఇది చెప్పకుండా వచ్చే తుమ్ము, ప్రేమ నా పలేవు నన్ను నమ్ము. ఎటగానే ఎదురు చూపుకి తగినట్టుగా నువ్వు బదులు చెబితివే. అరే దేవుడా దానింతలో పడే పిల్లడాంట దగ్గరై నన్ను చేరదీస్తివే. బుట్ట బొమ్మ నన్ను చుట్టుకుంటివే, జిందగీకే అట్ట బొమ్మై జంట కట్టుకుంటివే. బుట్ట బొమ్మ నన్ను చుట్టుకుంటివే, జిందగీకే అట్ట బొమ్మై జంట కట్టుకుంటివే. మల్టీప్లెక్స్ లోని ఆడియన్స్ లాగా మౌనంకున్నా గానీ అమ్ము, లోన దండనగా జరిగిందే నమ్ము, దిమ్మ తిరిగి నాది మైండ్ సిమ్ము. రాజుల కాలం కాదు, రథము గుర్రం లేవు, అద్దం ముందర నాతో నేను యుద్ధం చేస్తా అంటే గాజుల చేతులు చాపి దగ్గరకొచ్చిన నువ్వు చెంపల్లో చిటికేసి చక్రవర్తిని చేసావే. చిన్నగా చినుకు తుంపరడిగితే కుండ పుటగా తుఫాను తెస్తివే. మాటగా మల్లె పువ్వు నడిగితే ముటగా పుల తొటగా పైనొచ్చి పడితివే. బుట్ట బొమ్మ నన్ను చుట్టుకుంటివే, జిందగీకే అట్ట బొమ్మై జంట కట్టుకుంటివే. వేలి నిండా నన్ను తీసి పట్టు కట్టుకుంటివే, కాలి కింది పువ్వు నేను నెత్తి నెట్టుకుంటివే. ఇంతకన్నా మంచి పోలికేది నాకు తట్టలేదు గానీ అమ్ము, ఈ లవ్ అనేది బబ్లు గమ్ము అంటుకున్నదంటే పోదు నమ్ము. ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్ము, ఇది చెప్పకుండా వచ్చే తుమ్ము, ప్రేమ నా పలేవు నన్ను నమ్ము.
అంబర్ పెట్ట మల్లెపల్లి మల్లకు పెట్ట టిల్లు అన్న డీజే పెడితే టిల్లా టిల్లా ఆడాలా మల్లేసన్న దావత్లా పన్ను గాని బారాత్లా టిల్లు అన్న దిగిందంటే టించక్ టించక్ దుంకాలా డీజే టిల్లు పేరు విన్ని స్టైలే వేరు సోకేమో హీరో తీరు కొట్టది తీన్ మారు డీజే టిల్లు కొట్టు కొట్టు డీజే టిల్లు కొట్టు వెచ్చర పెంచి కొట్టు బాక్సులు వలిగేటట్టు డీజే టిల్లు పేరు విన్ని సౌండే వేరు పెక్కేసి కొట్టిందంటే తత్తరిల్లు డాన్స్ ఫ్లోర్ డీజే టిల్లు కొట్టు కొట్టు డీజే టిల్లు కొట్టు డీజే టిల్లు కొట్టు కొట్టకుంటే నా మీద షట్టు వీన్ని కుంగురు చుట్టు అట్లా ఎల్లిందంటే స్టార్లే సల్లం కొట్టు ఏ గల్లీ చుట్టూ అత్తరే జల్లినట్టు మస్తుగా నవ్విందంటే పోరిలా తిల్లు పట్టు అన్న ఫోటో పెట్టుకుని జిమ్ సెంటర్లన్నీ పోటీ వడి వడి పబ్లిసిటీ చేస్తాయే ఈ హవా చూస్తే బోనాలల్లా శివాలే కార్పొరేటర్ కైనా డైరెక్ట్ గా ఫోన్ కొడతాడే డీజే టిల్లు పేరు విన్ని స్టైలే వేరు సోకేమో హీరో తీరు కొట్టది తీన్ మారు డీజే టిల్లు కొట్టు కొట్టు డీజే టిల్లు కొట్టు వెచ్చర పెంచి కొట్టు బాక్సులు వలిగేటట్టు డీజే టిల్లు పేరు విన్ని సౌండే వేరు పెక్కేసి కొట్టిందంటే తత్తరిల్లు డాన్స్ ఫ్లోర్ డీజే టిల్లు కొట్టు కొట్టు డీజే టిల్లు కొట్టు డీజే టిల్లు కొట్టు కొట్టకుంటే నా మీదట్టు గుండెల్లో ఏదో లల్లాయి రే ఓ లల్లాయి రే లాయి లల్లాయి రే గుండె సప్పుడుకేదో లల్లాయి రే హే వాలు కళ్ళ వయ్యారి భామా ఎంత ముద్దుగున్నావే గుమ్మ మళ్ళీ మళ్ళీ పుట్టింది ప్రేమ నిన్ను చూడగా ప్రాణమైన పుత్తడి బొమ్మ పక్కనుంటే చాలులేమా నువ్వు లేక ఉండలేనమ్మా ఓ లల్లాయి రే లాయి లల్లాయి రే గుండెల్లో ఏదో లల్లాయి రే